你好，𠊎想愛退票，請問仰仔做？ 請同若車票拿分𠊎，𠊎來同你處理。 好。這係吾車票，恁仔細。 好。票退好咧。 好啊。 照規定，扣忒一息仔手續費，這係賰个退款。 恁仔細哦。 看著情境劇，這下𫣆俚先來認識一下幾個重要个詞彙，大家記得愛跈等唸哦。退票，退票，退票。處理，處理，處理。扣忒，扣忒，扣除。手續費，手續費，手續費。續下來，𫣆俚來學兜仔輒常用著个句型。請同若車票拿分𠊎。請同若車票拿分𠊎。請把您的車票拿給我。請同，請同，請把。若，若，你的。車票，車票，車票。拿分，拿分，拿給。𠊎，𠊎，我。請同若車票拿分𠊎。請同若車票拿分𠊎。請把您的車票拿給我。𠊎來同你處理。𠊎來同你處理。我來幫您處理。𠊎，𠊎，我。來，來，來。同你，同你，幫您。處理，處理，處理。𠊎來同你處理。𠊎來同你處理。我來幫您處理。扣忒一息仔手續費，這係賰个退款。扣忒一息仔手續費，這係賰个退款。扣除了一點手續費，這是剩下的退款金額。扣忒，扣忒，扣除了。一息仔，一息仔，一點。手續費，手續費，手續費。這係，這係，這是。賰个，賰个，剩下的。退款，退款，退款金額。扣忒一息仔手續費，這係賰个退款。扣忒一息仔手續費，這係賰个退款。扣除了一點手續費，這是剩下的退款金額。好，以上就係這隻單元所有个對話練習。記得哦，愛多聽、多講、多練習哦。